កើតចេញមកពីប៉ាអាយ៉ងដែលថាគាត់ប្រើប្រាស់ប៉ាអាយ៉ងគឺធ្វើឲ្យគាត់មិនអាចសម្រេចកិច្ចការងារជាតិឬក៏ប្រទេសជាតិនឹងខ្លួនឯងនឹងបានបាទឥឡូវអ្វីដែលខ្ញុំចង់និយាយអំពីថាហេតុអីនៅក្នុងជំនបត្តិហៅប៉ាអាយ៉ងប៉ាអាយ៉ងអ្នកណាជាប៉ាអាយ៉ងប៉ាអាយ៉ងមិនមែនប៉ាអាយ៉ងក្រោមអំណាចការបម្រើគណៈបកលោកហ៊ុនសែនទេមានន័យថាលោកហ៊ុនសែននឹងគឺជាអាយ៉ងដែលមានគណៈបកប្រជាជនអាយ៉ងយួនហើយមានន័យថាយួនគណៈគ្រប់គ្រងគណៈបកហ្នឹងគណៈបកដែលមានអាយ៉ងហ្នឹងគឺគណៈបកប្រជាជនកម្ពុជានៅក្នុងឆ្នាំ1951ដែលមានលោកហ៊ុនសែនបច្ចុប្បន្នជាគណៈបកហើយដោយសារអំណាចដែលយួនបានការពារគាត់ដែលយួនប្រើគាត់តាំងពីឪពុកដល់កូននេះហើយដែលធ្វើឲ្យគាត់តែងតែស្មាននេះបំផិតបំផ្លាញធ្វើបាបគណៈបកប្រឆាំងធ្វើបាបអ្នកជាតិតៃតាមចាប់ដាក់គុកដោយមិនរើសមុខអ្នកណាហ៊ានប្រឆាំងគាត់ថាលើកមួយវាយមួយប៉ុន្តែឃើញថាទង្វើនៃអំពើទុច្ចរិតអំពើប្រិយស្័យគុំនេះដាច់ការរបស់គាត់មិនអាចយកឈ្នះអ្នកវិជាធំតៃដែលប្រកាន់នៅចំពោះសិលធម៌យុតិធម៌សច្ចធម៌នោះបានទេបាទអញ្ចឹងយើងឃើញថានេះមកពីប្រហែលជាមកពីបារមីរបស់អ្នកវិជាធំតៃហ្នឹងដែលនៅតស៊ូដែលនៅតែខំប្រឹងខំឈ្លៀតឈ្មោះស្មុលគ្រប់អត់មានដែលថាបោះបង់ចោលទេទោះបីអ្នកខ្លះនៅក្រៅប្រទេសទោះបីអ្នកខ្លះនៅក្នុងប្រទេសក៏មិនដែលបោះបង់ចោលក្នុងការតវ៉ាតស៊ូប្រយុទ្ធទីទៀនៅជាតៃយូរឡើយបាទអញ្ចឹងជាក់ស្ដែងយើងឃើញនៅក្នុងវិធានបទថាតើបកអាយ៉ងទី2ហ្នឹងចាញ់បារមីលោកសំរងទីមែនឬបានជារាល់ពេលដែលលោកសំរងទីហើបមកគឺលោកហ៊ុនសែនហ៊ុនម៉ាណែតនោះគឺថាខ្លាចនៅអំណាចបារមីដែលជាសាសមិទ្ធិសាលិខិតដែលលោកហ៊ុនសែនអំពាវនាវឲ្យអ្នកវិជាត្រៃរួមរងគ្នានោះក៏បកពួកលោកហ៊ុនសែននេះផ្អើលភ័យគ្រប់គ្នាដើម្បីដាក់ប្រធានការរំលាយគណៈបកណាដែលអនុវត្តតាមសាររបស់លោកធានសំរងទីបាទហើយសួរថាហេតុអីឬក៏លទ្ធផលនឹងទៅជាយ៉ាងណាបើសិនជាគ្រាន់តែសារលោកធានសំរងទីប៉ុណ្ណឹងហើយធ្វើឲ្យលោកហ៊ុនសែនផ្អើលឬក៏បកពួកលោកហ៊ុនសែនដែលមានក្រសួងមហាផ្ទៃក៏ដូចជាពួកមានគោចូលបដែលពួកចៅលួចស្លឹកស្នោតដែលមានពួកអាមាតអមៃអថោងបណ្ដាញចារកម្មរបស់លោកហ៊ុនសែននោះគឺជាយាងរោគវិធីដើម្បីគំនិតគណៈបកប្រជាធិបតេយ្យណាដែលជាប់រឿងមួយក៏អនុវត្តទៅតាមគោលនយោបាយឬមួយក៏តាមសារដែលលោកប្រធានសំរងទីនឹងបានចេញសាយឲ្យរួមរងហើយបងប្អូនយើងដែលកំពុងតាមដានស្ដាប់ថាតើឆ្ងល់ទេបើគ្រាន់តែយើងឲ្យខ្មែររួមរងគ្នានឹងវាខុសដែរឬមួយក៏ជាលោកហ៊ុនសែនគាត់ថាគាត់អ្នកសន្តិភាពអ្នកវិទ្យាសាស្ត្រតៃតែបែរជាទីបំផុតបាទសូមអធិស្ឋានបងប្អូនដែលតាមមកគាត់នៅទីនេះគាត់នៅជាប់ពីបាទមកផ្លែតសូមលោកអេជាងជួយសម្របសម្រួលកម្មវិធីផ្លែតដើម្បីខ្ញុំអាចជួបជាមួយនឹងបងនេះខាងក្រៅមកផ្លែតបាទបាទអរគុណលោកហ៊ុនសវណ្ណបាទដោយអ្វីជាក់ស្ដែងនៅលោកហ៊ុនសវណ្ណបានលើកឡើងអញ្ចឹងខ្មែរយើងតែងតែមានកំណត់មួយថាថ្ងៃណាមួយខ្មែរនឹងរួបរមតែផ្ទុយទៅវិញបច្ចុប្បន្ននេះយើងមានមេដឹកនាំមួយរូបគឺលោកហ៊ុនសែនបាទហើយនឹងលោកហ៊ុនម៉ាណែតបាទសំទោសយើងមានលោកហ៊ុនសែនដែលគាត់ជាអតីតនាយករដ្ឋមន្ត្រីរបស់ខ្មែរយើងហើយបានលើកបន្ទប់តំណែងនាយករដ្ឋមន្ត្រីទៅឲ្យលោកហ៊ុនម៉ាណែតតែអំណាចគ្រប់គ្រងរដ្ឋទាំងមូលគឺស្ថិតនៅក្នុងកណ្ដាប់ដៃរបស់លោកហ៊ុនសែនតែដដែលបច្ចុប្បន្ននេះលោកហ៊ុនម៉ាណែតបាទធ្វើអ្វីទៅតាមតែលោកហ៊ុនសែនគូសបាទគូសឲ្យតែប៉ុណ្ណោះលោកហ៊ុនសែនបញ្ជាលោកហ៊ុនសែននៅពីក្រោយខ្នងក្នុងការដឹកនាំក្នុងការគ្រប់គ្រងអំណាចនៅក្នុងប្រទេសកម្ពុជាយើងនេះបាទហើយអ្វីដែលភាពជាក់ស្ដែងទៅទៀតនេះលោកហ៊ុនសែនតែងតែមានគម្រោងបំបែកបំបាក់អ្នកប្រជាធិបតេយ្យទាំងមូលនៅក្នុងប្រទេសកម្ពុជាយើងនេះតែថ្មីថ្មីនេះលោកប្រធានសមស៊ីគាត់បានចេញសេចក្តីថ្លែងការណ៍សូមឲ្យអ្នកប្រជាធិបតេយ្យទាំងអស់រួមគ្នាដើម្បីជាកម្លាំងធ្លុងមួយដើម្បី
ประชังได้ขาดนึ่งปุ๊บได้การวิเศษคือประชังการควบคุมอำนาจระบบประโคนนกนกในการที่ยืนแต่ดอกบ้างจังเยอะกับเวียนวิ่งมารูปเทียบแต่ก็เติมแต่อันเชิญโจร่วมนกการใส่ในการได้บ้างวิลล์คุณได้บ้างบ้างจิมเรียบสู้ลูกคุณได้บ้างบ้างดอกยุบดอกลูกคุณได้บ้างบ้างจิมเรียบสู้บ้างบ้างสอบตกอย่างนั้นได้ลูกคุณได้บ้างตามต้นเนี่ยบางไปตัวบางโอนเนี่ยแต่ตัวกระทำก็แบบเก็บตามนักตีกับนักเนี่ยฟังนะบ้างบ้างจังกับไอ้คาเฟ่ประเทศบอลยังทรงแฟนนี่คือให้แต่ไว้ปะยองซิวพีคลายบาร์ไประบบลูกซอมสี่บาทโดยลูกคุณได้ดังให้ท่าปะยองคือขณะปะจีจุนได้ดักน้อมได้ลูกคุณแซนแต่มดองคือจีอายองระบบประเทศยุนได้มาดองบ้างตาจุ่มวิ่งประเทศบอลนี่ลูกคุณได้ยืนอย่างนั้นได้บ้างสมจริงบ้างបាទអរគុណច្រើនបងខ្ញុំឃើញថាអតវ័យបានប៉អាយ៉ងផ្លាច់បារមីលោកប្រធានសមរង្ស៊ីបើគិតទៅគណៈបកកាន់អំណាចគឺគណៈបកប្រជាជនកម្ពុជានេះខ្លាចរួមមនុស្សខ្លាចបារមីពិតប្រាកដពូមហាបាទខ្ញុំលើកចំណុចនេះឡើងមកថាពូយើងមើលរាល់ពេលដែលលោកប្រធានសមរង្ស៊ីបារមីលោកប្រធានសមរង្ស៊ីចេញសារមួយមកលើកណាក៏បកអាយ៉ងយួនវាខ្លាចបកអាយ៉ងហ្នឹងវាខ្លាចហើយគណៈបកប្រជាជនកម្ពុជាកណ្ដាលអំណាចហ្នឹងគឺខ្លាចបាទខ្លាចភាពកម្លាំងការសាមគ្គីរបស់លោកប្រធានព្រោះមូលហេតុអីពលរដ្ឋខ្មែរនៅក្នុងប្រទេសនិងក្រៅប្រទេសគេអត់ដែលជឿជាក់ទៅលើនឹងគណៈបកប្រជាជនកម្ពុជាទេព្រោះគណៈបកប្រជាជនកម្ពុជាជួយចិត្តប្រើអំណាចការគ្រប់គ្រងសង្កត់ទៅលើប្រជាពលរដ្ឋធ្វើបាបទៅអ្នកស្លូតត្រង់ធ្វើបាបទៅលើគណៈបកប្រឆាំងសូថាគណៈបកប្រឆាំងដែលមានចិត្តគំនិតគុំគួនចង់អាឃាតជាមួយនឹងគណៈបកប្រជាជនដែរទេអត់មានទេមានតែគណៈបកប្រជាជនកម្ពុជានឹងទេដែលធ្វើបាបទៅលើសេចក្តីរបស់គណៈទូយ៉ាងថ្មីថ្មីយើងឃើញហើយថាប្រជាពលរដ្ឋខ្មែរដែលរស់នៅក្នុងស្រុកនិងក្រៅស្រុកគាត់ឃើញទៅលើនឹងទស្សនវិជ្ជាក្រោមការដឹកនាំរបស់គណៈបកប្រជាជនបាទឃើញមានរុះរើផ្ទះសំបែងដីធ្លីស្ដែចំការផ្ទះសំបែងទៅលើជីវរដ្ឋក្នុងនាមយើងជាឈាមជ័រជាពូជឈាមជ័រខ្មែរដូចគ្នាហេតុអីធ្វើបាបទៅលើជាតិសាសន៍របស់ខ្មែរហេតុអីមិនដែលបដិសេធឲ្យចិនយួនបរទេសគេគ្រប់គ្រងអំណាចទៅលើប្រជាពលរដ្ឋខ្មែរខ្ញុំមើលឃើញថាគណៈបកប្រជាជនកម្ពុជារាល់ថ្ងៃហ្នឹងកំពុងតែធ្វើបាបធ្វើបំផ្លាញទៅលើជាតិសាសន៍របស់ខ្លួនឯងហ្នឹងយ៉ាងខ្លាំងច្រើនសន្ទុះសន្ធាប់ចំណុចដែលអ្វីដែលគណៈបកប្រជាជនកម្ពុជាខ្លាចបារមីលោកប្រធានសមរង្ស៊ីគឺខ្លាចតាំងពីដើមរហូតដល់ចប់ព្រោះមូលហេតុតែខ្លាចកាលគណៈបកសង្គ្រោះកាលគណៈបកដើមទៀននៅក៏រំលាយរហូតដល់គណៈបកសង្គ្រោះជាតិក៏នៅតែរំលាយរហូតដល់គណៈបកដើមទៀនវិញក៏នៅតែរំលាយនេះឃើញបញ្ជាក់ថាព្រោះគណៈបកនេះគឺជាគណៈបកដែលឆ្លៃទឹកដីជាតិពិតប្រាកដមិនមែនដោយគណៈបកប្រជាជនកម្ពុជាទេនិយាយឲ្យតែល្អស្ដាប់បន្តែទៅធ្វើការអនុវត្តគឺពួកគាត់ទៅធ្វើបាបលើប្រជាប្រដ្ឋខ្មែរខ្លាចសម្លេងនឹងការគ្រប់គ្រងខ្លាចសម្លេងនឹងការប្រមូលផ្ដុំខ្លាចសម្លេងនឹងការសាមគ្គីគ្នាវាជាចំណុចមួយដែលអ្វីគណៈបកអាយ៉ងយួននឹងវាខ្លាចបារមីលោកប្រធានសមរង្ស៊ីវាខ្លាចនោះខ្លាចបាទប៉ុន្តែខ្លាចខ្លាចជួយខ្មែរនិងខ្វាច់នេះហើយប៉ុន្តែបរទេសគេសួរថាគណៈបកអាយ៉ងយួនហ្នឹងខ្លាចអត់វាខ្លាចដែរប៉ុន្តែវានៅក្រោមអំណាចរបស់បរទេសគេមិនបាច់ចេះចឹងរាល់បញ្ហារឿងរ៉ាវទាំងអស់នៅក្នុងប្រទេសកម្ពុជាតួយ៉ាងតកតងជាមួយនឹងនយោបាយតកតងជាមួយនឹងសេដ្ឋកិច្ចតកតងជាមួយនឹងសិទ្ធិសេរីភាពក្នុងការបញ្ចេញមតិយោបល់ក៏គណៈបកកាន់អំណាចហ្នឹងគណៈបកអាយ៉ងយួនហ្នឹងក៏ខ្លាចរាល់ការតស៊ូមតិយោបល់របស់ប្រជាពលរដ្ឋដែរព្រោះប្រជាពលរដ្ឋយើងប្រចាំប្រជាពលរដ្ឋយើងជាអ្នកគ្រប់គ្រងថ្នាក់ដឹកនាំប្រទេសជាតិយើងមានផ្នែកទីទេប៉ុន្តែប្រជាពលរដ្ឋផ្នែកដូចម្ដងបាទផ្នែកដូចម្ដងប្រជាពលរដ្ឋមើលឃើញគ្រប់ជ្រុងជ្រោយទាំងអស់យើងផ្នែកទីទេណាព្រោះមកហើយយើងផ្នែកទីយើងធ្វើនាយករដ្ឋមន្ត្រីយើងអត់បានសំឡឹងដល់វិញឆ្ងាយហើយពេលដែលប្រជាពលរដ្ឋផ្នែកដូចម្ដងប្រជាពលរដ្ឋនិយាយពីបញ្ហាការរិះគន់ដែលយួនចូលអុកឡុកនៅក្នុងប្រទេសកម្ពុជារបស់យើងហ្នឹងហេតុអីរាជរដ្ឋាភិបាលមិនយកចិត្តទុកដាក់ការពារជនអន្តោប្រវេសន៍ដែលស្លៀនពៀនទន្ទ្រានយកទៅតែខ្មែរដែលស្លៀនពៀនទន្ទ្រានធ្វើបាបខ្មែរ
ตัวยังวิบองโอนไปกรรมปิจิตรัยูนวินเนตรวจตราครบกรองมาให้เจ้าไฮดีปิจิบรอดมาเยิ้งสนาเอาช่วยเมื่อบองโอนไปกรรมปิจิตรัยอยู่ก็ให้เจ้าไฮดียูรอดมันไรปัดยองยูนั้นอาจจะเจ็บตับเนี่ยจังจะมาดังมวยตายเยิ้งในเจ็บปุ๊บจะจับเยิ้งจังก็ดูระลมบริจวัฒนาติดบังขย่มนาจำสำเนมวยกาลูกคนแสนก่อนละเมื่อในยุครอดไรขย่มเคยปวดขมายเหมือนเนี่ยก่อนคอมเมนต์โจตกเพจโลกคนแสนค่ะสำใต้ช่วยยกในขมายมาเวงพ่อดังคนแสนกอดตอบทำไมเยอะบอกคนแสนกอดตอบตลอดมาเวงตาบ้าเนี่ยนาจังแต่ย่อแต่ย่อตัวไหนเต้าจังมีในท้าสมัติเพียบระบอโลกคนแสนก่อนกันกับตึกนองเด็กก่อนแต่เชี่ยในยุครอดมันไรอ้ายแต่เนียมจิตมุ่งเร่ปัตตาเหมือนแม่ชิเนี่ยปลุกร้องปวดหัวเร่ปวดปลุกร้องตะลึงจนเชียร์เวียดนามปอดเตะได้เซียนปีนหรือเตรียมโยกติดไปมันไม่ใช่เจ้าลูกคนสร้างก้อนในยืนทำขยมนิยูรามไตรแมนปัตตาขยมรูนอกรามอ่ำนายพอกี้ไอขยมเพิ่มไหมให้กองต่อเวียดนามเชียงดับเมืองเนี่ยขยมอ่ะยองยวนเวียดนามจังมีอะไรนะบังการประเทศอ่ะบอลในมาปะอ่ะยองยวนซีกับพี่จันปาหรือไม่ลูกประเทศซามราซีคือพี่บ้านนะคือจันครบซับครบแบบยังครบซาร์เปอร์จันกิสราพายปนนะจันหายเหมือนเหมือนประกุลต่อยกิติจันหายแถมแตงจับเนี่ยได้คอนโทรลเนี่ยได้ต่อสู้มาเตะยอดดักคุกดักคนตันยังเกียร์นี่ดำไปไอ้ที่มวยคือผมบักติดจัดสมาร์ตได้เนี่ยต่อสู้ดำไปแล้วที่ชิดตายทีปีผมบักสำเร็จอย่างการคอนโทรลระบบเนี่ยแล้วที่ชิดตายทีใบผมบักรอสการ์มาเพียบดำไปผมปฏิเสธสมาร์ตได้โปรดมาในนมประเทศหนึ่งกราวประเทศสุดท้ายผมบักบ้านได้เวียผมบักเวียมันบ้านได้ผมบักบ้านตอนเนี้ยผมนึกใส่ไปงานสมาร์ตได้ก็ปัตตาเหมือนไอ้ผมปฏิเสธหนึ่งชั้นเจ็ดมันได้สกัดเนี่ยได้ต่อสู้มาเตะเนี่ยได้สลายจิตหนึ่งสลายเกิดได้เป็นความเป็นไอ้ผมบักบ้านนี่ป่ะตัวอย่างโดยท่าจับมันเนี่ยกราวของเราสุดท้ายบ่าลูกประเทศซามรังซีกาบ้าหรือไม่ลูกประเทศซามรังซีผมบุญพิชกาพีกรเราผมบุญบารมีลูกเทียนสามราศีก่อนแบบคาเปลี่ยมปะอายองโยนนั้นคือเพื่อปะบัญชีกองตัวกองรีพอร์ตอัพต่อดับเตียนบอกโอเคนะการสนามปีบอลดับบวนบวนวิจิกานะปะปีบอลดับบวนนั้นยังเคยนะแม้ทายังอัดเคยยังแม้เข้มเจตแต่ท้าแม้สกายเด็กกองตาหรือจับกองโยมอร์ดเล็กมันไม่ได้ก็มันแท้ปะเรื่องราวนะแต่จะต้องเฉียวมวยนั่งไปหาจะต้องแต่นั่งสังคมประเทศจีนเข้มเท่าตาเข้มเท่าตาในใจรู้ในใจนี้ขย่มแม่ในใจยงมูลของกายของอับเนี่ยนี่ออสออฟในนู้นอับเต้คือยืนในใจเวทใจย่อเนี่ยอ่ะข้อเนี่ยอ่ะเราเปรียบเทียบด้วยจีเนี่ยประดาจังประดาใบเนี่ยใบมุกใบมอสโซทันเนี่ยประดาเนี่ยอับอาศัยแต่เลิกกันนะกรรมการเนี่ยดับประตูอ่อยว่าแต่เนี่ยเนี่ยดับประตูอ่อยเนี่ยนาใจเนี่ยนาเนี่ยสำหรับแต่เลิกกระดักกรรมการละตั้งยังไงกระดักปั้นตั้งอย่างนี้ก็ประช่างแต่งอย่างเมียนการประกวดหรือก็ประแจงป่ะสำเร็จในการคอนโทรลติดริชาร์ดอาศัยตะเลิศประชีพบรอดป่ะสำเร็จบาสนาคุมคมเจริญรุ่งคมเจ้าสังกัดคือการตั้งตะเลิศชีพบรอดในสุดท้ายเนี่ยน่าสำหรับคือคณะรัฐสภาตำแหน่งเอาคณะกรรมการเจริญจังการบาสนาคือที่เราประกาศรัฐบาลอภิปรายอภิปรายเนี่ยมันแมนรอไปโดยจริงเรื่องการบาสนาจังหวะผมยังไม่เคยท่าการบอสนาเชื่อเรื่องคมสังกัดนะคณะปะยองยุนไปได้บอสนาติดบังไอ้ติดบังสุดไอ้บอลโอนครุปนักปะในโยบายอ๋อจูงรูบอสนาบอสนารวยปุ๊บจิตดรอปจิตลักษณะติดคณะปะยองยุนนั่นไปจับตามจับสาวจับสาวมันเอาคณะปะประชังจูงรวมรอจะจูงรวมรอบสุดลักษณะได้คือคณะปะยองยุนนั่นไปจับสาวรอบเรียนไอ้จังหาไอ้ตาซานะได้คณะปะประชังกิจการสุดเด่นชั้นอยู่ย่ออาจลักษณะนั้นตัวโฟโต้จะสแกนสนามได้หรือโยหายกระดานนั้นตัวกูเป็นจ่าตั้มไว้ตัดเล็กสิจังคณะปะประชาชนการประชาคือคณะปะอายองโยนั้นวิคลายมาตั้มไว้ลงประเทศซอมรังซีจอบห้าวิคลายนู่นรวมเหมือนนู่นหลงงงได้เมียนเจ็ดคลายตีหายอ่ะคือไออัดเจนการน่าได้ทัวร์ไออัดเจนฮะเวทีรออาคมนัดได้ห้าทางทัวร์อย่างน้าตั้มไว้อัดเนี้ยกี้ว่าเจออย่างน้าตั้มไว้เนี้ยปัญหาอาการเนี้ยอาการลุยอาการช็อตอาการพร้อมนี่วิสเนตได้มีดำไล่เต้ฮะวิสเนตได้เจียเท่าเทียบฮะนะวิสเนตได้เท่าเทียบอ่ะเนตรวยแต่เนตช็อตเนตปลอนเนตไวสำหรับไอ้เกณฑ์อดรอเต้เนตวิวเหมือนเงี้ยนี่ละเพียบเชียร์เหมือนนุ่งเต้อย่างนี้เพียบเชียร์เชียร์กับเปอร์บ่าเชียร์กับเปอร์บ่าอันนั้นเวลาตัดเพียบเชียร์เหมือนนุ่งกี้ม
บ้ามนุษย์เกจเบียนเอาสิกได้สิกได้อินขมาให้ได้นั่นสิกได้อินขมารอเพียบได้ตัวเวอร์ได้คนไอเปอร์เวียมันสตอมบ้ายังบ้ามันเจ็คขมาเกยังกูแต่ขมาคนไหนได้อันนั้นคือมันสักซ้อมดำไล่จีบลูกบ้านั่นมันสักซ้อมดำไล่จีเนี่ยตัวพูดหรือก็รอเจนบ้าไอจังยังเมื่อวันบ้าระไม่ลูกประเทศซ้อมหลังสีไปได้กว่าประกวดมาสนามตามมาต้อกว่าแต่กว่าเรากราบประเทศนั่นบัตรสันไอ้ก้อนจูรุ่มประกวดเทียดยอมรับท่าขณะปะไอยองโยนซีกับพีนั่งยอมรับท่าเวียบดูระลมอย่างสร้างมันไปเจ้าจังฮอนซานบรรจุยวนมาได้ปะด้ายวนเจ้านกน้องประเทศกัมพูชานั่งจุดดอยเสรีได้เนื้อแตงยอมแตงเกย์แตงบองโอนแต่ตายตายจีเนอริคนนั่งท่าหายเอ้ยระบอบอาฮอนระบอบฮอนซานนั่งโจจะบรรจุยวนมาเลยบางคนจะจำที่มวยก็สมกอดรอแต่ไปกับบาสนาอันนัดกราโอ้รถไม้อาเมียนปัสนาออยนึงกับนักปักปีชนกัมพูชีเด็กจังเมียนแต่ชนชีตเวียดนามเมียนแต่ชนชีตยูนเนี่ยได้จีนเนี่ยปัสนาออยกับนักปักปีชนกัมพูชีมันไปเจ๊จังโดยจีเรื่องทำไมไม่การในจุดนำนำปีปอไปใบโจปีปอไปบัวเนรื่องราวการล้างชีบต่อได้สายชนชีตเวียดนามนำมาประเทศกัมพูชีนำออยโครเวียดนามเชียงดอกเมืองเนี่ยมันไปเจ๊จังกับโจชมัวทวีตะเงินบ้านออยปีชีบรอดชนชีตเวียดนามรุ่นเอาประเทศกัมพูชีอย่างนั้นเถิดครับพอบนดอกดังโกลกาจำนวนขั้นการปฏิมันแม่นเยอะแยะได้ประตูสลายเยอะมันดังปานมันตัวเต้ขนมเลียมเยอะฉีเนี่ยแล้วที่ชีตะปไตยขนมเลียมเยอะฉีเนี่ยตามตามสังคมโยบายบางคนต้องไปเพี้ยยังต้องไปเพี้ยคนไหนยังต้องกึศคนไหนให้มันปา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 นเชียร์บอกอายองยวนปักซีปุกพีนึงโจเจนได้เออยวนโจมัวฮัดไอ้มัวฮัดการนั้นคือโจที่มวยไอ้โจคือดังไปชีบรักมาไอ้เจนจักสำนักสก๊อตเจนจักปฏิไอ้รุ่นนั้นปฏิกรรมประตูสลายตอบต่อชิมวยในขณะปักการอำนาจเกี่ยวกับประโยชน์ของจีสไปมาเจ้ายังปิดบัตรกระดับเจ้ายังปิดบัตรยุ่งๆเจ้ายังปิดบัตรดูระลมบริโภคทางบ้านบ้านเนี่ยเราคุณต้องทราบเกี่ยวกับสตามีนเอกาข่อหาบ้านเกี่ยวกับเอกาข่อหานั้นก็ได้โปรดมาเราคุณต้องทราบโยยุ่นมาดักน้องประเทศตามไปมีการบอสนาเด็กไร้อ่ะยุ่นเรื่องบางทางกว่าตามาขยมมีสิ่งเชื่อจิตขมายตัดสินใจบันยมจิตขมายโจมาสิ่งเชื่อจิตขมายขยมมีสิ่งบอสนาเช่นแบบมีในอันมีในหน้าต่อมาชิมวยเลยเช่นไปแต่ต้องหนึ่งเรื่องการอะไรปัญหาอะไรบ้าพอจะเกิดได้ปะรู้อยู่นั่นแล้วการนำปีพอไปใบคนสายกับบ้านเยอะละสไปเรียงเงินเสร็จแล้วมีตั้งเมฆุ่มเมฆุ่มเมฆสระไอ้สตัยอยู่มีครบพร้อมจังมีไหมฮะทำไมยังรอไปมีปัญหาเพิ่มตรงการบ้านตรงนู้นปัญหาในคลิปของออนสนาเตอร์รีดรัฐบาลสนาเตอร์บ้านแขกบ้านบ้านแขกยามสลบสลบยามอ๊อกคุ้มคุ้มยามอ๊อกคุ้มเกี่ยวกับที่ในการต่อสายไปหาได้ตีบอกยมยมกูรู้นกนงตึกใดบอกยมนั่งตังตีเกี่ยวกับตีโดนตาเปียกปุ๊บได้ยมมันนกยมมันไอ้เป็นตึกนองเลยนะไอ้เจ้าหายไอ้ป้ามารู้เรื่องเตี้ยสบายบอกยมเกี่ยวกับจะตะบองโอนมวยไปไงบองโอนอ่ะเมียนพลังใดเลยพลังใดตนมาพลังเรื่องพลังตนหยาบเมียนเนี่ยจังหลับไปได้เกี่ยวกับปากมาเยี่ยงกินอะไรก็ป่ะเราไปมาเยอะเราเลยก็เก็บพวกปักมาเยอะแต่อย่างเดียวสุดคือได้สักอาบิบให้การนั้นเมฆภูมิเมฆคมนั้นเก็บกรุบกรองแบบป่าป่าให้บอกโอนกลับโกงลงจำตึกเลี้ยงป่าบอกโอนเมียนไปห้าตำนอดได้คลี่ใส่ตังกาไปห้ามวยมวยเล็กไรบอกโอนดักป่าเมียนยึดตัวสำหรับบอกโอนยังไม่ปุกปักปุกปักไอ้ตะกอนยังกับแม่เจ้าละอันนี้ขยมเหม็นใจอ้วนเด็กปลุกขยมเคยตึกตะเพียบเพื่อประกอบเราต้องปฏิกรรมเชี่ยกรรมการดังนอมปีเอาเราหุ่นมาบางคนนี่คือเวียดเปิดบาดมาเยื่อกรุบจำนวนบ้าบอกคนได้ลือเลยชักเชื่อเวียดจุ๊กง่ายไปก้นเด็กแต่เอาอย่างไม่อักโกนคือมออย่างนั้นนั่งน้ากับรบนั่งง่ายแต่ได้ขมาเยื่อเราบางสักเต็มไอ้ขมาเยื่อใจแต่มีการจับประกันนี่รีบบอกนี่เจมวยจับปีเพื่อเอาปฏิกิจยังปัดมารู้ยังทั่วโยบายเวียดสกอร์มัดสกอร์สตาร์สบักหลงซึ่งไปจากโซนไอ้นี่คือยังสกอร์สบักจ้าจังจำนวนยี่ห้าได้เพื่อเอาเด็กครูนะจังห้าวันเพื่อเอาประเทศเชียร์เยอะครูหรอกป่ะอันนี้ย่อมใจสาธารณะจังบางคนประกันเงินเนี่ยการอัพคังอัพย่อมวิจิรุ่งหรอกบางคนจะจ้าบางท้ายย่อมมันเราไอ้บางคนอัพเลิกคนไหนเนี่ยจะไปบางคนชื่อเชียร์เลิกกำหนดหนึ่งปรัชญาหรอกบางคนไหนก็บางท้ายบางคนเราวิพีหนึ่งจ้านะบางคนไอ้ฮะประเทศเยอะนั่นคือเชียร์ประเทศมันแม้นประเทศตะโกนฮุนเต้คือประเทศเจ็ดนี่คือระบบประชาธิปไตยครบจำนวนบ่าครบจำนวนไอ้ประเทศนึงเอาเมียนทัดนาเลือกกรรมการตัวราบอลเนี่ยมีอำนาจนาเต้คืออำนาจคือเลือกผู้รอดยังไงบ่าอำนาจคือเลือกผู้รอดยังไง
บาปเตมีนฉบับบ้าบาปเตอมีนฉบับอำนาจน่ะเลิกน่ะดังนั้นแต่บาปเตมวยมีนฉบับอำนาจน่ะเลิกจีบรอดมีนสึกโดยรวมเนี่ยไอ้นิยูรอดแต่เป็นแม่บาตานิยูรอดมันใกล้บ้านอย่างงี้เงยปีเลิกเขาเคเขาไอ้เนี่ยมันจีบรอดยันตกเอ๊ะเปี่ยขมายมวยเกย์ยันทัดตกก็มันจะได้ตอนเช่นก็มันขาดนั่นไงเปี่ยนั่นคือวิบากนะเปี่ยนั่นคือบาปนะฉะนั้นไอ้การรักบาซาปจีบโปรดบาสนาการคนรอดเช่นปีปจีบรอดให้เจ้าเนี่ยไอ้ทุกกิจการนี้รอดบ้ากระสุนรอดบ้ากระสุนกาเปียกระสุนยุทธทอดกระสุนด้านใดไอ้ไอ้เหมือนมีนยกจัดตกได้แต่เริ่มจีบรอดบอกขนาดไอ้ไอ้มาได้มาได้ชนบอกเตะเกมบอกติดสลิปปิ้นยกแต่ได้บอกมาบางอย่างนะตกใจไอ้ไอ้ปลอดได้ไหมยกแต่เอาชนจีบบอกเกมรู้นะเนี่ยไอ้ตอนมีนตกบอลจีบมือชีวิตนะอันนั้นป้าปฏิอันมีสปาร์คคือวีเนี่ยมีสปาร์คมาเลยนี่ยูรัมไตรจำจีบรอดไหมแบบมีสปาร์เต้ป้ามีสปาร์ก็ปั่นใจไงแต่มีสปาร์คคือปฏิหนึ่งมีเลยแต่ปฏิหนึ่งมีสุขีเติบจีบรอดมีสปาร์คมีอำนาจอันนั้นคือแบบนั้นฉันการนะโดยประเทศเกนีเนียเตประเทศแต่ละที่ชื่อต่างเป็นประกอบขยมปราบในยูโรมันไกลเป็นจีบรอดไอออนออนจีบรอดออสเปซไปป่ะบ้านในไอ้ทวีตการไงมันบ่มราเป็นจีบรอดได้เนี่ยไอ้เราเคลียบอลสัตว์ไหนเนี่ยในไอ้เราจำคนไหนนั่งประเทศแต่ละที่ชื่อต่างนั่งแต่ละที่ไม่ชอบไอ้เจ้าเราเป็นประเทศการเชื่อว่าเยอะแบบมีฉบับฉบับเราเลือกแบบโบมวัดเปลี่ยนฉบับเราเลือกในเตะไปยัดเราเลือกบอกลวนคนแสบมันไปเจจังสมัยใส่ยังทำนู่นคนสั้นไปเชียร์ช่วยช่วยตามสนามมาตั้งอ้อนใส่แต่จริงจริงวิมีนในใส่เต็มถ้าเราปัญหาตั้งอ้อนนั้นเราเกิดเมื่อเคยสตอปยูนิเวสเนสเนี่ยมูฮัตได้ดึกย้อมทุลอบหรือยังนกน้องเพย์จะบอกย้อมเฟซบุ๊กบอกย้อมจังย้อมทักย้อมแรงจังดารีตันีพรมไปให้ย้อมจังดารีตันียุ่นหัวประเทศนั่งรอไงวิมีนเนสเนี่ยยุ่นมีนักรบกรองแต่มาพยายามขายกรองสตอปยูนิเวสเนสเนี่ยยุ่นนักรบกรองก็ปันไต่ดอราบนานะเขี่ยมเหมือนตอนสลับนะสตูปยูนวิมีนสเนสเนียนอกนองปฏิกรรมมาเชียนะเขี่ยมปราบบาเมียนการนักดูเขี่ยมเนี่ยไปกับเตจ่าเขี่ยมบันเมียนดังคนอาจจะเปิดเมืองบางเต้เขี่ยมบันดังคนยูนได้ดีบารึงบาบารึงกาบาร์เต้โจนอกนองปฏิกรรมมาเชียเขี่ยมบาเมียนเรื่องเอาวันนักคุยสายก็ปันไต่เนี่ยไอโจมาดัสฟาสบ้ามันท้าบาร์เต้ฮะโจมาเขี่ยมไอโจดับไปดิจำร้านเศรษฐกิจดับไปดิจำร้านการเงินบองบูรัฐมาจะมีการเงินเปิดดับไปจะต้องชี้เตะช้อนทำปฏิกรรมเสียดับไปดิจำร้านปฏิกรรมเขี้ยมเขี้ยมไอโจ้มาตั้งบ้านไอโจ้มาโคสบ้าเขี้ยมมีนเดือดที่ไหนก้าวประพฤติตามประความประชาชนมันไปเจจังประเทศนี้มุ่ยมุ่ยเกิดดำนางตรงเชียดดำนางประเทศเจ้าอันนั้นเขี้ยมส้มเจจังให้จังตลอดประเทศบ้านมองไปนะป่ะอายองยูนี่ป่ะสี่บุพีนี่เบียคลายบาระไม่ลูกบัดเทียนนั่นคือเบียคลายคลายป่ะคลายเนี่ยมันไปจำตอนลูกบัดเทียนซ้อมหลังสี่บาระไม่ลูกเทียนซ้อมหลังสี่ผู้รอดขมายลูกน้องสตรอกนั่นก็ป่ะอายองยูนี่เบียคลายผู้รอดขมายได้ป่ะคลายกับนางเบียขมายได้คลายเมฆภูมิเมฆคมได้เบียคลายเบียคลายของพอดมองเบียมูฮัดเราทำเบียคลายมันนู่นได้ก็หลงงงไหมเบียจูเจนละมงของนายอันอันย้อยนะป่ะคือบิจอบฮะป่ะโดยเชื่อมนุษย์ทรมพักเสียจังอุตหะทำมนุษย์ทรมพักเสียจังไอ้ก็อ่านสเปอร์วีไม่จะอ่านบ่บิญญ์นึกพักสายนั่นอันนั้นจังอุตหะจังเจ้าบางคนอันนั้นจังอุตหะจังเจ้าคลายแม่นะเคยสเปอร์วีก็มีขึ้นมาอ่านต้องขมิ้นจัวรำเป็นมวยไปอันจังอ่านมนุษย์ได้ยินพักสายนักเขี่ยมสัมดาวแต่เลิกกันนะป่ะอายองจูนะนะป่ะสี่ปีนะจังบิญญ์นำนายบ่บิญญ์นึกเปียผมมวยเบียเต้าอ่านสเปอร์วีไม่จะอ่านป่ะรู้อ่านเพิ่มเต้าสมบูรณ์วิมินเนจเจตังจังหวะพันสายเนี่ยเต้าสมบูรณ์อันดูหลงงงไปโจจัดไงป่ะไปโจจัดปลาอ่อมนายกาคลิปกิฟต์สมบัติเป้าพิษตะลุ่มปวดมาตัววิบแบบนั้นฮะเอาคนชาบังวิจิ้งโจรมาเตะปนังตันชาบ้าป่ะเอาคนลูกคนเด็กคลิปจะสไลด์ในลูกคนเด็กบานเลือกลางจังท่าสัตว์กับปืนได้สมดังโนดอมเซนุบันเลือกลางท่าสัตว์กับปืนคือมันได้ดังคนนั่นเองยวนคือจะสัตว์กับปืนมาเราหายตึ๊บทั่วไอ้ขมาตึ๊บไอ้ตึ๊บทั่วไอ้ขมายังอันตรายเราปัจจุบันนี่โดยคุณได้ปานดังไงท่ากรอยทั้งไงหนุ่มต่อไงที่ปรับเปลี่ยนแม่กระนาชนะมาปอนประมูลได้จัดสมบูรณ์ลูกคุณแสนตายแต่เลือกลางท่าทั้งไงปรับเปลี่ยนแม่กระนาคือจะทั้งไงได้หมดทั้งไงหนุ่มต่อตัวบ้านเจียจุ่มเนี่ยเรือระบบขมาบุกเงินแต่ตัวจะเป็นทั้งไงแบบเปิลแม็กราชนะมาปอนแบบโมเดลจะสมบูรณ์คือจะทั้งไงแต่ยุ่นโจชิลิปินประเทศขมายังได้สับฉบับบ้างปัจจุบันนี้น้องจูรัฐทำไปบ้างคือยุ่นกรุบกรองแกงสร้อง
ั้งปีธนกบาลมาซึมรดธนกรมกรอยทนายทนายหลวงต่อชนะมาปอนของเราจะสมบูรณ์ของชนะแปดเชียงคือขยมทรวจูบไอขยมทบตอนคือสมัยนั้นคือยุนคือเก็บบัญชีไอโกนขมายึงเรียนอสอยุนว่าวัดปะท้อคือไอโกนขมายึงจับดำกัดกาวยุนสิเปะอะไรจะทอวัดท้อคือโยยุนโจของหกเหม็นเด่นแต่ดอยทั้งไงบ้านมาเผยใบตัวลายชนะมาปอนของเราเก้าสมุยคือยุนบ้านบาทบาทสบายไปซะสมใจอย่างเราใส่นุ๊กคือบังการกันโปร่งเพียงมาเผยใบตัวลาแล้วนำใบเอายุนดอกกองตัวบังชุบกาลุกใดหมกสำหรับขมายมาต่อเตี๋ยแต่ตัวจะวิ่งนักกรอยทั้งไงบอชนาวของชนะมาปอนประมวลโดยเก้าสมัยยืดเคยไงกันหนักปะฟุ่นไปคือชนะชนาวตะเลือกันหนักปะจีจุนได้เชี่ยกันหนักปะระบายุนว่าโอ้ยกันหนักปะจีจุนคือยืดกันหนักปะยุนได้เชี่ยเนี่ยบังการแล้วให้ยุนจีนเอาไปกรอยขนองคณะปะนั่งตัดติดสำหรับไอ้หลุมฮุนเซนทัวร์จีนประเทศคณะปะบ้านเป็นุคณะปะฟุ่นสไปค์บานชินาชนาทกันดับนายจีนในยุโรปไรแต่หลุมฮุนเซนบางลำป่าบ้านมันโยกรมขนมลัดกับพอลบอชนาทให้บานจ้องแบบไปปฏิกรรมจีนยืนจีปีบ้านจ้องการอัพกลุ่มแต่เราบานสำได้จากดอมเซนุเราบานสเปนโยธาบอสซันจีบันดาวไอ้หลุมฮุนเซนทัวร์จังนุคือปฏิกรรมจีนยืนเนื้อแต่บันโตสงครามระดับดอยซายยุนบ้านนอปิกรอยขนองระบังโดนใส่ลูกคุณซันอังตะเฮียนยุนบังกับยุนนอเลยตะไลขมายังรบเมินเนี่ยบ้านดาวไปสำหรับขมายนอเปิลไดล์บ้านแกรองบ้านเงยบ้านประกอบดับในนิยุรัฐมนตรีตีมวยต่อไอ้ลูกบ้านสมโตต่อไอ้สมได้กรองแกรนิยุรัฐมนตรีตีปีต่อไอ้ลูกคุณซันบ้านเปิลไดล์ลูกคุณซันบ้านด้วยเชียร์ในยุโรปมันไตรตีปีให้ลูกฮุนเซนของชนะมาปอนของบริการสมบูรณ์บานเพื่อรอบห้าต่อเลยสมได้กรองเปรียให้ลูกฮุนเซนใส่ปรับกีธาสมได้กรองเปรียเต้แต่เพื่อรอบห้าต่อในยุโรปมันไตรตีมุ้ยแต่เพื่อรอบห้าต่อเลยในยุโรปมันไตรตีปีตาบ้านเอาไว้มาเว้ยบ้านยึดกระดับนั่งเว้ยน้องชนะมาปอนของบริการสับกรองเปรียนุกการพูดรอบห้านุกคือแต่เฮียนยุนบานไปลุกบอกเลยแต่เห็นสนายฮาชิตระบอกมาเยอะคือแต่เห็นสนายฮาชิตระบอกคณะปะฟุ่นไปบ้านสำลับจิจราระหดต่อสำลับแต่เลยคณะตักมอมระบอกคณะปะฟุ่นไปจิจราแต่เตี้ยนี่ให้บ้านปกมาบอกโอนถึงอากูแต่ตามด้านประวัติศาสตร์อัยบานฉบับล้อมุ่นหนึ่งจือกาโฆษณาการยุ่งยงระบอกลงสันการลิปโอระบอกลงสันปัจจุบันนักนักปฏิกรรมเชื่อยังลูกคนสันให้คือจีเมย์ยุ่งยงคือจีเมย์ลิปโอคือจีเมย์แต่บางกัดรัฐการดำไปสำหรับขมายบ้านยังกรมอาคาเปิลลูกพังสิบัตตาลูกเมียนเอาไว้บัตรแทนชมบินประเทศบัตรยังประเทศบัตรสมเชิญมาบ้านก็เคยดีๆนะบ้านงานนี้คนคนได้ตัวรวมน้องน้องทำกีฬาไปเกี่ยวกับทำกีฬานี้สงสารคนคนเล็กงานนั้นสบายอ่ะบ้านหรือคนไหนว่าล่ะคือบ้านเลยค่ะบ้านผมแบบคนได้ช่วยบ้านคนได้ช่วยมาก็ยังแบบมันกลับมาหมดเลยบ้านอากาศชาติไงช่วงนี้มันทายมันติดเจี๊ยบจ้ะไอ้ขยมส่งกาแฟโต้อันปีขยมมือคอมเบิร์นระบบบอมโอนเนี่ยคอมเบิร์นมาอย่างมันเองเองนะส่งกาแฟโต้นะนั่งทำตัดเตี้ยนยังไม่เคยทำจุดน้อยได้กันลึกกาควักคาดระบบกันนะปะย้อนยวนคือกันนะปะสี่ลูกปีอ่ะสองกัดคือกันนะปะชีชนนั้นจะตายคลายคลายก็รอตรงเวอคลายสักกำขี้ระบบกันนะปะระบบกันนะปะช้างเนี่ยดันที่ชินไปมันไปเชื่องระบบกันนะปะตัดชีชนกำไปเชียนนั้นคลายบ้านไม่ลูกเทียนนั้นคลายแต่คนเจ้าระบบลูกเทียนตัวอย่างยังเกิดประเทศเกย์เวียดนามเมียนดุยดกนงประเทศกัมพูชีเลยกัมพูชีเยอะได้บอกก่อนจึงเกล็ดตัวเมื่อไหร่เวียดนามโปรตุเกสนกนงสก๊อตเปิดบาโปรตุเกสนกสก๊อตโปรตุเกสนกกราวประเทศโปรตุเกสจูรุนสกามุพิบกันดาปะปจีจนกัมพูชีเป็นดาวตกใจกันดาปะอายองยูนเป็นดาวตกใจรู้บุหันไอ้มันรู้อักเราะเวคลายแต่เบอร์อ๋ออ่ะมันรู้อักเราะเวคลายแต่เบอร์อ๋อนั่นเมื่อมัวหาได้ยังเคยนะคณะปะการคณะปะเป็นช้างคลายปะ
ได้คลายตะเลื้ออ่าได้กระนาปะประชาอ่าได้กระนาปะการอำนาจจะคลายตะเลื้อกระนาปะประชานั้นตัวอย่างโดยรอสการเพียบท่าอกูนบนกอกไม้ท่านอุดติดบักกรุบบันดาบติดอ้อยแต่เฟอร์สการเพียบบักเฟอร์สการเพียบจูรวมดักหยาดจูรวมต่อสู้กาต่อว่าดำไปดังเต่าอ้อยองกาสหประชาชาติอ่าเกมออยมันตัวสกอร์บอบกระนาปะอายองยูนคือกระนาปะซีตุพีนั่นคือปวดวัดไม้ปวดเฟื่องกระหังเนี่ยได้ประช้างปวดนั่นเฟื่องกระหังรูปปฏิยังออกเมียนลับทิพย์ชีกับปฏิเป็นปกติวิเมียนแต่ลับทิพย์ชีถ้าปฏิคล้ายคล้ายบางคนป่ะจึงกันมาทางจำนวนช่วยดูปราบปรากรณีนับพินิชาคอสบับปราบปราบวัดคอสบับประกาศเมย์ตึมเนิ่งสุธาปฏิเกวิเมียนวิเมียนอ่ะก็ปฏิหัดไอ้เกมันกราบไปหัดไอ้ปฏิขมายังมันกราบเบี่ยมไปไม่ประกาศบ้างบอกการแต่ประกาศเดี๋ยวการแต่ประกาศบอกจองเรียนจองบอกสัมอาบมันไตรปกลุ้ยตัวบอกถนัดเลยมาตัวแต่บอกผิดถนัดเลยมาอ๋อบานผิดบอกสัมอาบมาผิดถนัดกล่าวโดยที่เนี้ยบอกเกียร์จังเวียนอาเกี่ยบอกผิดกล่าวลังเลยได้เมียนอาเกี่ยบอกสัมอาบผิดเลยจังมากล่าวไหมเนาะเนี่ยตามนานะนั่งปงมือตัวสนานะเอ้ยขี้เนี้ยบ้านแต่ไอ้คนเด่นใจจริงบอกโดยอารมณ์ติดใจปองกึศติดนองจัดติดยองกึศติดดังจัดไม่เต้ยังปราศจากสนักยังปราศจากเต็งสามไฟถึงเนี้ยยังเล็กเมื่อท่ารัศกรรมแบบเพียบแบบคณะปะอายองโยนซีบีพีไปคลายปลาระบายลูกประเทียนมันไปตะลอนลูกประเทียนเต้ส่งไปเนี่ยชอชมัวดมนาเรียบคุ้มคุ้มเจ้าสังกัดตั้งกองคณะปะอายองโยนไปคลายได้ว่าไปคลายเด็กกาเปิดว่าอารมณ์เล็กเมื่อประมาณไงโมนี่ลูกประเทียนเจนซาไงตีดอกคณะปะการอำนาจเนี่ยวิจัยจับตามจอดปิดบอดติดบอดติดประกาศตัวเมียนเนี่ยได้จังตอนเดินซ้ำหลังสีกบเจ็บตั้งนานขบสุดท้ายเราให้นักเกิดตั้งรวมประเทศชีตว่าเอามาบดกันไปไอ้เจ้าว่าเจ้าลูกเทียนจีเนี่ยบอดเชื่อรถจ่าสระเกมรถไม่บ้ามันไอ้เกมรถลูกไอ้บางส่วนเสร็จเพียบไอ้ปวดรถกำลังสระประกวดไปเจ๊ยังไงเฮียนเนี่ยเอาเฮียนเต้ว่าก่อนหน้าลูกประเทศใจซ้ำมาเพิ่มระบบอาการปะอายองโยนซีวีนึกไปจับดาวเจนซามาประกาศประมีนประกาศประอาประมีนนะแต่ประกาศประมีนยังท่าประมีนบ้านแต่เนี่ยซอยกับเนตไรงานสมาร์ตไดเต้แต่บาประมีนจอมเนี่ยดาวมีนกับเนตชันเตะมันได้สกาจะพูดเชียดยังอ้อยไหนประมีนประมาณก็ประมีนจะจับมันไอประมีนบ้านเรียบเทียบตัวเชียดไหนจับโดนกายที่บ้านก็บรรทายไหนเหมือนไอจับเนี่ยจับกับเนตชันเตะระบบที่บ้านนี่บ้านอากุชานจูรูมันได้ออยบองห้องสิสวัสดิ์จ้ะบ้านอากุชาบ้านบ้านส่งเชิญห้องสวัสดิ์บ้านส่งเชิญต่อบ้านบ้านต้องมาเชียร์ไตรที่สนามบอลโอนน้องโดยลูกกันอยู่กับบันลีจังไฮเดียดรอได้เลยยังเพื่อการเยี่ยมทองให้จูรูมนักน้องสังคมให้จูรูมบอกไตรกระโดดเชียร์ยังเมื่อคืนหนึ่งปีการดักนอนระบาดจนประชาคนตายมีตะโพคนกลายสำนักบารมีดักลงเทียนโดยที่เทียนวัดนี้ยังเอาไว้ได้ยังเคยตีการรวยบารมีระบาดลงคนตายนู้นคือวัดรวยบารมีสองท่าบารมีวัดอันเทียนลงเทียนตามตั้งสี่อันยังไม่ตรงผมวัดลำสบังนะลงคนตายบัดต้นเชียลงคนลงตามตั้งสี่เทียนตะโจครับตะโกนหุ่นตั้งตาเลียใหญ่เปย์ตะโกนหุ่นตะโกนหุ่นนั่นเลี้ยยวนก็เลียด่าบ่าดิฉันในเปย์แต่คนตายนั่งดังในบารมีแต่เมื่ออธิพลคลังเชียงนะฮะคลังเชียงบารมีสังบัตรที่เราบางคนเหมือนแต่สังบัตรไอ้ฉันนี่รอดไงดังเป็นดังเต้บารมีลูกเทียนสามสีกรองแต่ลือชักฮะสำหรับโจกเต้คือเอาตังกองรีโอดักฮัตเอาตังผลลิขิตเลียนเอาตังลูกคนตายนรกจวนเชื่อเคลียนะครับรถเตยยวนนะครับรถโจกคนอาจังเตยให้บัดมันเอาไอ้ประจำประจุนดูก่อนนาฮาเทียนนั้นโจรมนาเงือบนาเทียนโจรมโตไว้คือกลุ่มเรียมจับดักพบแมงกลุ่มเรียมตัดทั้งยื่นนะได้โจรมเต้ผมเรียมสำหรับผู้ยืนที่ตะโกนยืนที่ท่าเอาแต่ยืนเป็นจอบใต้ยืนติดตามดูจุดนอนอโปดจังแบบรู้ยืนดังท่าต
มมาบาลมากระห้องนั่งแต่มีลูกคนสายที่มีดักนอมสับงานนี่คือที่กรรมบากมากระห้องมันจะกรรมบากมากระห้องยังให้บางจิตโกงกดคนมันอาจลางมาประตอที่นั่นคือดูที่อ้อยตัดทะลึกชอบวันพอมลูกบ้านลูกเทียนซานมันตีนั่งก็วิชลุกก็วิคลาดก็วิเพย์ได้เจ้างั้นบางเวียนอ่อนเราสนั่นนั่งบางเวียนดักนอนตีบางเวียนเหมือนเติมมุกนั่งบางเวียนมันเวียนเวียนออกไปเดี๋ยวได้จมร้านเติมมุกตาให้เดี๋ยวสกัดยกยวนยกจันเพื่อที่จะวายเวียนนั่งจะวายพุกเกนนั่งเจ้างั้นนั่งให้ดักนั่งให้ท้าปะอายองปะอายองสี่ปีนั่งปะอายองสี่ปีคลาดบาร์มิลูกสามหนึ่งสี่บาร์ลูกสามหนึ่งสี่วันจะลูกสามหนึ่งสี่เหมือนวันจะโจ้สกเหมือนวันจะเพื่อนโจ้บายพ้องก็อติปุลในอำนาจบารมีลูกสามมันสีนั่งคู่ตู้จ้างกดเต้ทำไมนาราอ่อนแต่ลื้อทางคณะป้ามาแต่มีลูกสามมันสีแต่ตัดหรือก็เพื่อตามโยบายยึดตั้งโยบายบารมีลูกสามมันสีคือถ้าพูดอสุรกายหรือก็พูดเมียเรียนในยุคโดยพุทธโดยพุทธเมียตามใจพุทธสมาธิพุทธฟังบางตรังจังนะนั่งดูเสียดูคนตายนั่งคือดูเสียจังบ้านเสียเพื่อไว้ก็ได้เคยเนี้ยเคยไงทำไมไงนี่ไอ้คือคนกอดดูคนมาไหนนั่งได้ตื่นทางสมบัติทางสมาชิกเทศกาลดูบอกประเทศนึกน้องครบโลกได้ตัวจูรุ่งจูมให้ก็โจลตึกจูมจูบจมวันนั่งทางประเทศรังลูกที่เล็กไปรังนั่งคือกี่2ตัว2ลูกคนมันอาตัวนั้นคือกี่2ตัวนั้นดำไปรวมลึกอัมปีสถิติสัญญา23ดอลลาร์เอาลูกคนมันอาเอาลูกคนสายนั้นตั้งไปเอานั้นคือเกโอกมาอยู่ตัวสู้ตัวสู้เกสู้ดังตามเราให้กลายเป็นจำนวนเอานั้นแต่การนั้นลูกคนสายอุดปฏิบัติรังดับจิมมัดรู้ป่ะปฏิบัติเนี่ยปฏิบัติรังจะเกิดอยู่คนตายอัตเต้ตั้งปุ๊บลูกมากรงนั้นคือตื่นหาลูกคนตายนั้นหาสิทธิสัญญาบอกไปยี่ใบตุลาหาไอ้บางทีลูกไอ้ผมเปลี่ยนดูก็ผมพลานในไงบอกไปใบตุลาเหมือนบ้านหรือว่าติดตามโคชาติดตามเป็ดสัญญาลูกบ้านบ้านลูกห้องสบัดอัดเรื่องสำเร็จยังบ้านบ้านลูกห้องสบัดลูกห้องสบัดลื้อลื้อเข้าไหมลูกคนได้ลื้อไหมบ้านแล้วลูกห้องสบัดลูกคนได้ลื้อๆทางเข้าไหมบ้านบ้านตัวบ้านบ่บ้านลูกห้องสบัดอัดลื้อทางยืงพร้อมให้อัดลื้อทางก่อเตียดบ้านลูกห้องสบัดลื้อบ้านลูกคนได้สมชื่นบ้านสมชื่นประตอนได้จะมือไอ้ลูกห้องสบัดก่อนไม่สั่นบ้านนั่งง่ายจะส่งกาไปตัวอัมพีบางคนสนักไปมันจะตามภาษาภาษาเชียประปอนอินเทอร์เน็ตคือต่อมวยอย่างนั้นได้เยอะๆแต่ก็อัดลือสำเร็จอันนั้นถ้าท่าชมน้อยคณะปะอายองยื่นสิบปีวิคลายบารมีโลกประเทศซ้อมดังซีนั่นคือวิคลายตั้งติดดาวมรดกดาจอบแบบเอาแต่มนุษย์ได้มีกำหนดสายปรัชญาสมาร์ตได้บ่สันมีได้กูประกวดหายไปเจนหายแต่ใจเกย์หายจับดาวโลกปฏิสัตย์ใจเกย์แบบใจเกย์ถึงอ่ะทำไมเอ๊ยยื่นกระเล็ดเมื่อท่ากรุ๊ปนินนิยกาปัญหาคณะปะนโยบายถึงอ่ะหากได้บานสำเร็จในการควบคุมระบบองค์กรโดยเฉพาะขมายยื่นกฎหมายในประเทศการเชื่อวิมีนระหูตลอดรอบของใบกระดาษก็โดยเฉพาะการบอสนาบเจนเกมันอ้อยกันหนักปะเลื่อนเตียนจูรูมประกวดไปเจนเฉียวมวยในกระดาษกันมาก็บรรทายครบกันหนักปะแต่ประกวดไปเจนเขี้ยเนี่ยได้บานรับแต่พอลส์เนี่ยคือตะเลอเจนยูในนั้นไว้ไอ้พวกรัฐขมายยื่นเนื้อตาย
nó tam quốc quan mình chấm khi ông dễ đấy mình men mình đây tha bằng tô bằng áp ấy dương bằng hai thì kia cho đó dương bằng hai thì kia chia sẻ bạn lát tập hoa mình tha nét cái nắp bạn và chia chun cam và chia boss nào oi cái nắp bạn chia chun cam và chia nét con trâu nắp bạn chia chun đấy chị đam lạc thằng lạc thế có phụ quát chị nét rong tuột à có phụ quát có chị nét rong tuột à và bắt oi sao cái nắp bạn chia chun cam chia hay cái nắp bạn chia chun cam và chia cái nắp bạn ở trong như vậy cứ viên về thiên đà rìp chọc bó sầm ác mai dương trình hãy ôi dũng mà rùa nấu thua trái cục rộng tập đọc bình tì và tế nộp rộng tế cảm chế giác à nà tự phát tài tế đá bố rốt mai thì chơi bị châm nói bài hát có đấy cứ đã phát triển chuẩn chạp đàm rô của thiên đà ca sắc tâm chẳng rút nông mà chúng ta đi xa cục thạc bàn nền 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 ខ្ញុំនិយាយនេះខ្ញុំនិយាយវាជារឿងកាប់ហ្នឹងបើតែខ្ញុំមិនមែននៅក្នុងស្រុកទេក៏ប៉ុន្តែខ្ញុំក៏លេចមើលឃើញថានៅក្នុងប្រទេសកម្ពុជារបស់យើងហ្នឹងវាលែងមានអភិបាលខេត្តហ្នឹងវាលែងមានខ្មែរហើយអាបាស្រុកហ្នឹងលែងមានខ្មែរហើយអាបាភូមិឃុំមួយចំនួនមានខ្មែរតិចតិចបាទយួនវាមានភាគច្រើនអញ្ចឹងនៅក្នុងមន្ត្រីស្ថាប័ននៅក្នុងក្រសួងនានាហ្នឹងយួនវាជាអ្នកគ្រប់ដណ្ដប់គ្រប់ទាំងស្រុងបាទក្របណតតក្របទាំងស្រុងនេះដែរសាវាមានយួនហាណូយនឹងចូលមិនមែននៅក្នុងក្រុមសម័យលោកហ៊ុនសែននេះគឺសម័យតាំងពីសីហនុមកម្ល៉េះបាទបាច់ចេះចឹងសីហនុគាត់បានបោះពាក្យសំណេរមួយប្រយោគទៅលោកហ៊ុនសែនទេខ្ញុំមិនថាខ្ញុំនិយាយដដែលដដែលទេគឺលោកតែសីហនុគាត់បាននិយាយហើយថាខ្ញុំជួយយួនរហូតដល់អស់រាជបល្ល័ង្កបាទអញ្ចឹងអាកម្មពៀរបរិយាការតបស្នងហ្នឹងគឺធ្លាក់ទៅលើហ៊ុនសែនហើយហ៊ុនសែនចាំមើលចាប់ដើមខ្ញាអាសំណេរដែលសម្ដេចសីហនុធ្លាប់ដាក់ខ្ញាគាត់ហ្នឹងគឺគាត់តាមខ្ញារបស់ហ៊ុនម៉ាណែតព្រោះហ៊ុនម៉ាណែតមិនមែនជាកូនបង្ការរបស់ហ៊ុនសែនទេណាជាកូនក្រៅខោរបស់ហ៊ុនសែនតាជាកូនបុរានីប្តីមុនតាមិនមែនកូនហ៊ុនសែនបង្កើតឯណាអញ្ចឹងចាំមើលពេលដល់ហ៊ុនសែនជាប់ជាតិអស់អំណាចគាត់ចាប់ដើមយកអាសំណេរទាំងអស់ហ្នឹងទៅប្រាប់ពីហ៊ុនម៉ាណែតចុះហ៊ុនម៉ាណែតជាកូនយួនតាមិនមែនជាកូនខ្មែរទេណាអើកូនកាតាការចិញ្ចឹមមើលថែរក្សាបីបាច់ហ្នឹងគេមិនបែរហើយប្រមើលគុណគេទេបាទក៏ប៉ុន្តែវាមិនសមហេតុមិនសមផលទៅទៅសោះសម្រាប់បងប្អូនសិជាតិខ្មែរខ្ញុំខ្មែរខ្ញុំតាជាអ្នកនោះនៅលើទឹកដីប្រទេសកម្ពុជាដែលជាត្រូវរបបអាយ៉ងយុគហ្នឹងវាគ្រប់ទៅដល់ទាំងស្រុងគ្រប់ទៅដល់ទាំងស្រុងខ្ញុំនៅតែគិតខ្ញុំនៅតែមានការព្រួយបារម្ភអំពីទឹកដីជាតិមាតុភូមិកម្ពុជារបស់ខ្ញុំនេះខ្ញុំមិនចង់ឲ្យបងប្អូនពលរដ្ឋខ្មែរខ្ញុំមួយចំនួនខ្លាចជាជនជាតិដើមតិចតិចទេបាទខ្លាចជាជនជាតិដើមតិចតិចហូហាក់ខ្ញុំលើកចំណុចនេះខ្ញុំថាប្រទេសកម្ពុជាយើងហ្នឹងបើនៅតែមានរបបប្រកលហ៊ុននេះគឺនៅតែមានសង្គ្រាមបាទមានសង្គ្រាមហ្នឹងគឺសង្គ្រាមខ្មែរជាមួយនឹងខ្មែរគ្នាឯងខ្លះខ្មែរជាមួយនឹងយួនបាទពាក្យខ្មែរមួយគេអ្នកឡើងបានបេះអ្នកបលេះបានឆេះពេលដែលប្រទេសយើងមានបញ្ហាសង្គ្រាមបោះអ្នកមានអំណាចនៅក្នុងស្រុកទេបងប្អូនបាទយ៉ាងណោះស្រុកទេគេរត់ចេញតែក្រៅស្រុកអស់កាលណាដែលពលរដ្ឋយើងបាញ់បង្កើតឡើងសង្គ្រាមបញ្ហានឹងម្ដងទៀតពេលដែលស្បាំងស្នេះយួនវាចាប់តាមខ្ចាត់ខ្ចាយចេញទៅប្រទេសវាអស់ចាប់តាមអ្នកមានអំណាចមួយចំនួនវាចុះមកពុបតែខ្ញុំរំដោះប្រទេសជាតិណាវាចាប់តាមយកមុខខ្ញុំយកតាមយកមុខខ្មែរមិនចង់ក្បួនយួនមិនចង់ក្បួនទៅគឺវានៅតែណាបាទឯណោះណាឯខ្មែរយើងនៅតែមានការយល់ច្រឡំនឹងគ្នាឯងថាពួកអតិកាបញ្ហាមើលខ្មែរនេះឯងលើស្គាល់សក្កលអតិថាអ្នកណាសក្កលអ្នកណាជាមិត្តយើងពិតប្រកបអាត្រឡប់ប្រធានបានគុំកញ្ចក់ត្រឡប់ប្រធានវត្តយើងមកវិញខ្ញុំថាបារមីលោកប្រធានសមនស៊ីមាននៅគ្រប់ទូទីមាននៅគ្រប់ទូទីគ្រប់កណ្ដាលប្រទេសព្រោះលោកប្រធានសមនស៊ីបាត់បារមីគាត់ខ្ពស់ណាស់មូលហេតុទេថាបារមីគាត់ខ្ពស់គាត់មកទៅមិនមែនដូចបារមីអីចាន់មូនីស៊ីច្បាក់ស្កែដើរបំផ្លាញតម្លៃពុទ្ធសាសនាទេបាទបារមីលោកប្រធានគឺបារមីនៅលើមិត្តបងប្អូនសង្កេតមើលពេលដែលលោកប្រធានសមរងស៊ីគាត់ចេញសារមកម្ដងណាជាមួយអាគណៈបកអាយ៉ងយួនហ្នឹងទៅចាប់ដើមទូសារទៅចាប់ដើមធូប្រាប់បណ្ដាញគ្នាវាទៅបាទទៅចាប់ដើមធូប្រាប់ហើយរៀបចំព្រួលជើងព្រួលបាទត្រៃចិត្តចូលចាប់ដើមរៀបចំជើងព្រួលចាក់ត្រៃចាក់អីដល់បានអេគាត់តែត្រៃមាត់ដល់ឯណោះដាក់រូលនៅឯណេះត្រៃមានចាក់អីបាន
กันยังบารมีลูกเตี้ยสามสิคนถ้าคนนี่เจ็บมากถ้าพวกเราบารมีสัตว์เลี้ยสุกเด็กนอสติคนสั่นโชว์ไปได้แก่คนสั่นน้องมีการเพย์คลายลูกเตี้ยสามสิแต่ก็ต้องเพย์คลายสุดท้ายลูกคนสั่นได้เห็นเช่นจะกราบบารมีเตี้ยได้อะไรอันนี้ก็เลยเห็นตะจูบบารมีปลุกลูกเตี้ยสามสิก่อนเหมือนแม่ปลาได้อำเภอหงษ์ซาด้วยแต่บอกคนสั่นได้คือบารมีลูกเตี้ยสามสิก่อนกราบได้เลยกำหนดหนึ่งไตรยสมาระได้แต่บอกว่าคือก็สนองปัญจังนูมุกองกาสหปรอยชิดบรรดาไปพบโลกจังเปียกมาบุยกระทำมนุษย์เจ้าไอปลาไปชี้จนปีเรียกไอปลาดอกอ้อยกำลังจังตอนแต่โลกประเทศซาบาร์ไม่โลกประเทศซาเมเรนซีเหมือนเนี้ยก็ไอเหนี่ยเย่ดำมาเต้ก็ปลาได้กำเนิดปลายาดอกบักวับจมพัวมุกองกาสหปรอยชิดเด้จังกระนั้นปะอายองยวนซีบุฟินคลายรู้กระนั้นปะกับชี้จนการไปชี้เปียกได้ปลาได้กำเนิดปลายาดอกปลาได้กำลังปลาเนี้ยเคยยังรอไงสึกเอาไปหารอไงปราบไปถึงเลยแม้เราปราบไปถึงเลยไปหารอปฏิบัติปราศรายยุ่งจีบปราบได้ยุติก่อนวิปราบไปกำลังไปปราบไปถึงบองปราบไปถึงเรียมปราบไปไปปราบไปถึงนับอันนั้นแกหาทางมันดูหลงงงเลยไม่มันดูเจ๊นะป้ามันดูเจ๊ที่ปราบไปถึงเลยปราบยาไม่รักเอาก่อนเอ๊ะเป็นเทพจีนัทเวททับกายได้บัวจมูกเกมีปราบยาสมาร์ตได้เกี่ยวบางเกี่ยวกรงโกรธเกี่ยวบางเกี่ยวกรงกรรมเขาเกี่ยวบางบางเกี่ยวมีกับเรื่องปราบยาสมาร์ตได้กรรมปีจีบรัวกรรมปลดกองกิ๊กแม่ตัวเต้เกี่ยวแม่ตัวเต้ตะกายเลยว่าอาจารย์เราคนสายกับเรื่องปราบยาสมาร์ตได้บอกว่าคนนักสัมยังก่อนจุดจะปรามนายอันนี้นายตามนายบอกว่าก็ใครมาละเตะแซนโรดดับได้มาประไลแต่ฮาใส่ไอซ์เตอร์แต่งเซนไซตามตายฮาร์เต้คนแซนแบบนั้นคนแซนดูคนแซนเริ่มปีบอกโอนคนแซนตั้งจุดเอาไปชามันเนี่ยแล้วก็เปิดวิกเบียนเนี่ยนโยบายมันใจมันเตะหน้าแต่ได้การกับตึกนอมเตะโดยมันเตะกับเชียบ่อยยังตึกนอมยูกักได้อ่อยยูตึกนอมยูอ่อยกระมังวิริยงต้นจัดบังการอาภิบวชได้ดังรองไอ้คนใส่ก็เป็นสมาธิเพียบนะอาภิบวชเตะกันไอ้กันไอ้จันน่ะมากันไอ้จันมาอาภิบวชเตะเชียบ่อยยังจังมีได้ไหมเตะการเชียบ่อยยังคนใส่ก็เป็นมุกน่ะก็เป็นมุกค้างด่าใช้บอลบอมนอลบอลเตะกี้ใจว่าเต็งกี้ยกประกอบสังอังวัดทำไมดัดส่วนบักวัดเนี่ยได้หลงบ้านเนี่ยได้รอสองแม่นหุ่นใส่นะก็ปวดอ่ะมันไปใจจังกี้บางการสมัครน้องน้องกีบกอสกับจิบรวดเต้ว่าเอาวันเดียวมารวมมาสนามมาสนามน้องน้องกีบกัดกอบางคนจิบรวดมันติดเงินเนี่ยมันติดเงินได้ว่ามันติดลอยอ่ะขนมลอยขนมหวยง่ายจังท่าสกัดกอสกัดลานมาน้องมาโตมาน้องมาปีเรียนลานไว้ปีเรียนมาโตมาเรียนนึกกับหาเสมอนึกกับใครมาอ่ะแล้วขนมประเทศกามเจียบอยยิงโยตะกุนขนมวยเนี่ยท่ามาไพ่เมินแต่จ้ะก้นนังตับกับมวยเลียนเนี่ยก้นนังตับกับเปิลเลียนเนี่ยสถานลอยโจรวดนั่งมีประมาณไอ้เจ้าคนแสนยาวลอยถึงอ่อนนั่งส่องกับนอร์บอลเตะเองไอ้สกัดตาลอยจิ้วรอดเลยว่าอะไรสุดไปจ้ะจังยังจะล็อกมาวิ่งกับอเมริกาไปง่ายยังท่าบาร์ดอกไม้ลงหุ่นแสนก็เหมือนเนี่ยบาร์ดอกไม้ลงเทียนซ้อมหนังซีเต้มนุษย์โดยหุ่นแสนเชื่อมมนุษย์ท่ามนุษย์แมนจิโก้ปล้องนะแมนจิโกนไม้นะบ่ามนุษย์โกนไม้ได้เห็นพวกคุณไปเช็คนะบ่าบ่าโกนเพราะตามตรงปรามฮัทอันนั้นบางทีหาถ้าโกนเพราะอะไรโกนเท้าบ่าอันนั้นโกนเท้าเฮ้ดีกว่าไอ้เกณฑ์ดีโกนโกนกระเป๋าเหมือนลืมแปรไอ้กระจันแปรเติร์ดไอ้นะเยอะตามดีโกนเนี่ยนาก็เกณฑ์ดีโกนป้าในจังท่าระบบโดนสายป่ายองโยนึงกดไข่ป่าไม่ลุกเทียนซ้อมหนังซีครั้งแรกป่าเป็นได้ลุกเทียนซ้อมหนังซีก็ใจซาไวไวมวยแปะปอนฉมวยหนึ่งโยบายดกน้องปฏิกรรมเจี๊ยบลูนแสงก็แตะดิ้งกุฏิในก่อนเราไปจังก้อในก่อนเราทั้งไงป่าพวกก็แสงอำเภอเกาะเวียนมาจามจังเต้าแสงตุ่มนุ่มเกาะเวียนมาจามจังเต้าจังมนุษย์เรื่องราวของวัดสักเต็มตรงตัวหนึ่งปฏิจิตรกิตาตัดจิตรกิตาตัดโกบกายโยมอนยัยยะเจ็ดดำใบอ้อยตาเตือนสติตามไปจิตยะตลอดกอลปัดกอลเจด้ากอลกอลใส่เนี่ยตาการเราเลือกติดป้ายดันมีสิทธิ์ติดป้ายดำใบนี่เจ็ดอ้อยละอ้อนเนี่ยนาเข้าเนี่ยนาเก้ายังตกกัดไอ้กบยมแม่เชี่ยวมันลูกกบเปิ้ลไว้ปังแรกยังกระทรอบสักซาเอลโซนปีสลาเชอร์ปีกาโอปทอมระบาดอยู่ลำต้นอันแสนได้ก็ปัตย์อันแสนก็ชินะระเบิดกบชินเนี่ยกบเปิ้ลกบเปิ้ลระเบิดคนตะลึงโปรดไปเนี่ยตาว่าการล้างเจนล้างปีกาบาสนาเจนปีจีบรอดมันได้ก็เพื่อถือว่าอันว่าระบาดควบควบมันเพื่อมราจีบรอดควบเพื่อมราแต่ปะในยมปะปุบปะควบควบเพื่อมราแต่ยวนนั้นมาให้ขย้อมเรียนจำได้เช่นนั้นแม่ฮาตาโยต์จันจ่าจีบไว้ในควบที่ก็มันได้เข้มจังไอ้ควบนั้นเชี่ยมันดูเรียนเช่นแต่ตัวสควอตคอร์เต้าเล่นดับไล่เกี่ยวกับหน้าเด็กน้องไปให้ขย้อมน้องเรียนยมจีบรอดขย้อมเมนเซนเป็นดับนาใหญ่ตายมันอับมีนเซนไหนหนาน้องเรียนยมจีบรอดมาไม่รู้เคยจำได้การควบการบ้านหน้าเด็กนักยมเทอริคน
ตักขยมจี้ไงจับยมโยตะดักปุกดักปนตะดีเกนะวิจิรุบาลไงปนแต่บาประเทศเกนะเทเทเกนะปูรอดเกเจนะยมปรากนะอ่ะมีนอยู่รอบแกมีสมัติการผลิตนะเกนะจะจับจีบรอดเกนะไงจับก็สั่งมาลูกกาชีจับก็จีบรอดจีบรอดเจนจึงกึ่มเพิ่งหนึ่งพิบก้าวบ้าปะเกิดคนไหนให้ฝึกบ้าจะสั่งบอกคนไอ้นะอันนั้นประเทศตะเตะบาประเทศขมายอดเจ๊ไอ้จอมบอดประมาทมืองีองเปรียบหักสักประมาทไอ้ประมาทอายุรอมใจหรอจับดาวมาอัดนั่งทำผู้อ่านอายุรอมใจวิเชียรการดังใจมาปีจีบรอเลยนะวันนั้นวันนั้นนักลงเตะการเชียร์วายยังมีวันนั้นวันนั้นนะพวกคนมันตกคลายกี้ไอ้คนมันตกคลายกี้ไอ้การน่าเลยเยอะกราวไงน่าเลยเยอะเงือบแม่นย่อมอ้อยเงือบดองมุ้ยนะตาลูนแซงก่อนที่เจ๊การสนามปีก่อนดองผมบุญเนี่ยเงือบมุ้ยวายมุ้ยเงือบปีวายปีเอาเว็บย่ออับเว็บน้องเว็บหมกเป้ากลุ่มเรียมแต่เลิกปากเลิกคณะปากฉากแต่ก็กระเด้งแค่อ่านจำนวนยังจังผู้อ่านคณะปากการลงนัยอ่ะจำนวนตาเราลงบนแสนก่อนในเจ้ยผู้อ่านลงแบบย่อยวิย่ออ่านจำนวนนั้นผมเด็กอ่านเคราะห์เคราะห์ระบำอยู่ระบำใจนะสมัยอ่านเคราะห์นั้นวิย่ออ่านถึงว่าอ่านเคราะห์นั้นมองอ่านถึงว่าทางการของการความผิดทุกแบบว่าเรายังกันไม่จำเจตนาในเจ้ยไม่จำท้ายบางคนจะตามนานตัวสนากลุ่มย่อไปตามนานย่อไปบางคนนั้นคนไหนมันเขียนเช่นตอนนี้ยัยปิดเป้าเชมวยชกปีให้สนับบางครั้งอันเศร้าเพี้ยนนิดนึงอ๋อฮะยังกระทาระบอบนั้นเดียดักน่วงได้พวกก็รวยเยอะโกนเมาก็เวียดด้วยจากที่นั่งเวียดไปในข้อเคลียร์เต้อาจจะหักบ้าระไม่กันหน้าปะอายองยนปะซีปุ๊บพีนึงเวียดคลายบ้าระไม่ลงประเทศนั่งคือเวียดคลายดาวตีเป็นจ็อบไปดาวตีเป็นจ็อบส่งแม่บางการกันหน้าปะทำไมนั้นก็เวียดเอาแต่คลายได้สุดเลยในการคอนโทรลนั่งก็เวียดเอาแต่คลายครบบางการกันหน้าปะเหมือนเหมือนบางการทำสมัยยืนมีเต้นะบางคนคือเวียดบังการตั้งปีสังคมเรียนยมสาธารณรัฐเวียดนามสังเครียมชัดไอ้เนาะเวียดกับมากรุกคณะปะตั้งไปเมกาตั้งปีลูกกูไปสักนั่นมาเลยป่ะเรื่องคณะปะนั่นก็เราไปบังการประกาศพูดไปเจ๊งคณะปะเหมือนไอ้ใจเกย์เหมือนไอ้ตัวตัดดาวเกย์นะใจเกย์พวกตัวไอ้เกย์ตั้งไอ้ก็มันยกขมายนาทเวชิสต์เราเลยไอ้บางคนเกิดมาทางคณะปะประชาชนก็จะขมายคณะปะประชาชนก็จะขมายก็ปัตตายังปัสนาดายเสรียจิตทวารตรำๆยึงคณะปะประชาชนเกี่ยวกับช่างระบอบโดนซานนั้นคือว่าสร้างอาชีพซาเจได้บางองค์โกดาวได้ทมทมเนาะตีมวยประชาชนโดนซานกัดได้ไอ้บ่อนเต้ตีปีประชาชนโดนซานนั้นคือมันกรุบลัทธิชีตปัตตายมันกรุบสุดดุป่ะประชาชนตีไปคือโลกวันจันทร์นั่งบรรทัดบรรดอยอ่อยยวนอ่อยจันโจออกลกนกนงปฏิกรรมเชียร์ยานาตับไตประช่างตีบัวเนาะโลกคนสายปานจอกองตราหัตเลยคาเก้าสมบูรณ์สนามต่ออ่อยบอดเอนะบัวชมน้อยยังไงได้ชนะป่าประช่างกันประช่างจุ๋มบัวนึกระบอบของสายเนาะสักการชมน้อยทอมทอมต่ออ่อยยึกกันเป้าสารเราต่ออ่อยได้กลุ่นจับเก็บประช่างจับเก็บประช่างอ่อยเคยโตของพ่อกับพ่อคนไหนเมื่อเคยจะโตของพ่อองปีคณะปะประชันไอ้ครูนกอดฉินะตะกอดกอดเจ้าลูกประเทศซอมแบงซีฉินะกอดฉินครูนกอดฉินะตะกอดฉินะผมพลายเต็มผมพลายเปรย์ผมพลายลมพลายไรเจ้าลูกซอมแบงซีพ่อลูกประเทศซอมแบงซีกอดตะกอดมาขยมไอ้กับเพียบได้ลูกซานใหญ่จังปันใต้กับอ้อนลูกประเทศซอมแบงซีกอดบางการกับตะกอดประเทศเกี่ยวอะไรฮะยังกันมาก้าวลูกปูปานสวรรค์การกับตะกอดประเทศชีตจีนอยู่รามันไรคนสารจับดาวเมียปฏิสักกับใจกับปูปานสัมพันธ์จับกับปูปานสัมพันธ์เดียวกับคงแคบดักกุ๊กนุ่งนุ่งใดสำนักกับปูปานสัมพันธ์จับกับเป็นบัตรเอกสารปากกาไอ้สุธาหน้าเราเนี่ยหน้าเนี่ยแต่ปอดเชียดเป็นปากกามันหนุนซ้ายหน่อยฮะมันหนุนซ้ายหน่อยนี่เกิดมาชักไอ้จมน้อยชักไอ้เจ็บปากกาหน้าปากช้างกับใบลงไอ้นึงมันกรุบลงไอ้โจเชิดสร้างไอ้ตึงนวดไปอย่างห้าปากกาไม่รู้ปากกาไปอย่างห้าตักกระเลิบจีบรู้ว่าอะไรเกิดไปช้างมาได้บังการจะมองกันหน้าปะประช่างเจ้าเกี่ยวกับช่างรถเจ้าสักเพราะเดี๋ยวไอ้เจ้าไม่กินปรับเจ้าสักแน่บางเราเหมือนก่อนเกี่ยวกับการโจสักเพื่อเดี๋ยวไอ้จับนำบริษัทกองตัวเธอเกี่ยวกับความใส่ความนายของไอ้ความประเทศจังเชี่ยหรือว่าให้ประกอบนี่เกิดมาหรือว่าให้ว่าประธานลงประเทศซ้อมบางซีลูกบอลประเทศกราวไอ้ตู้แม้จะขมายอันสนามยังเจ้าเกี่ยนมันได้ก็จะขมายซะหนึ่งไอ้เจ้าเกี่ยสักแต่เมาม่นักเคยบอกอ้วนชัดอันนั้นคนสายไม่ต่างไอ้บอยวนจันจินเนี่ยบอยโยตตีขมายตัดตีอ้อยขมายไอ้มันเจ้าแต่เจ้าลูกเทียนสามแรงสี่อ้วนชัดนะบางคน
บ้าคุณชอบมองอินเชียนะโจรมปนังจ้าบ้าเวกมันแกนักตังเกียร์อย่างนั้นอย่างนี้ได้บ้าคุณชอบบ้าบ้าคุณลูกฟังสวัสดีเลยบ้าอ๋อมันจะซาปัญหาอินเทอร์เน็ตมันอับลือสำเร็จทางบองเมาส์บานจังบองปัดแฮมจะจงกร้อยจะยืนดอกเปลี่ยนสมรสในการซ้ายให้บองปัดแฮม